บ้านเราเอิ้นว่าหญ้าดอกขาว สวัสดีค่ะ มื้อนี้ค่ะ พบกับช่องเสือคำเด่นแชนแนลนะคะเนาะค่ะ ก็ตามที่เก่าแล้วค่ะ มื้อนี้ก็ตอนเย็นๆ เนาะค่ะเนาะ หลังจากเอาน้องวัวน้องควายเข้าคอกแล้ว เฮาก็พาตัดหญ้าไว้เตรียมมื้ออื่นเนาะค่ะเนาะ เตรียมวันพรุ่งนี้เนาะค่ะ เพราะว่ามื้ออื่นก็ต้องตัดอีก เพราะว่าตัดเตรียมไว้ก่อน ก็มื้ออื่นก็บ่ต้องตัดหลายเนาะค่ะเนาะ ค่ะ นี่ค่ะ เพราะว่ามีฟ้ามีฝนมาเฮาก็บ่ต้องตัดหลาย แล้วก็คันเฮาตัดหลายแล้วก็มันก็บางเทื่อมันก็สาย แล้วก็เมื่อยเนาะค่ะเนาะ เพราะเฮาต้องตัดหลายแน่ น้องวัวน้องควายเฮาหลายเนาะค่ะ นี่ค่ะ ลุงบัตรเพิ่นก็จัดการก่อนยามแลงเนาะค่ะเนาะ เพราะว่าตอนเช้าก็สิบ่ต้องตัดหลายเนาะค่ะ นี่ค่ะ บรรยากาศตอนแลงๆ เนาะค่ะเนาะ นี่ค่ะ เมฆก็บ่ค่อยมีมากหรอกค่ะ เมฆฝนก็บ่เห็นจับก้อนกันเท่าไหร่เนาะค่ะเนาะ นี่ค่ะ บรรยากาศยามแลงเนาะค่ะ ฮ้อนค่ะ ฮ้อนแฮง ฮ้อนคือเก่าเนาะค่ะเนาะ ก็ฝนบ่ตกมา 2-3 มื้อแล้วเนาะจ้ะ ก็แดดแฮงเนาะค่ะ เฮาตัดหญ้ายามใดเฮาก็สิมีสมาชิกนะคะเนาะ มีนกเอี้ยงสองตัวเนาะจ้ะเนาะ เพิ่นสิชอบมาหากินยามเฮาตัดหญ้าเนาะค่ะ นี่ค่ะ เป็นประจำเลยนะคะ นกเอี้ยงน้อยสองตัวนี่เนาะค่ะ นี่ค่ะ เพิ่นมาหากินยอดหญ้า เพิ่นมาหยังก็บ่จักเนาะค่ะ เพิ่นสิเป็นประจำทุกวันค่ะ เวลาได้ยินเสียงเครื่องตัดหญ้าเฮา เพิ่นก็จะมาเนาะค่ะ นี่ค่ะ ปู่เพิ่นเนาะค่ะเนาะ ค่ะ หลังจากตัดหญ้าแล้วเนาะค่ะเนาะ ค่ะ เราก็สิไปปลูกหญ้าเนาะค่ะ ปลูกเสริมไปเรื่อยๆ เนาะจ้ะเนาะค่ะ เพราะว่าบางส่วนก็ตายแล้งเนาะค่ะเนาะ ค่ะ เราก็ต้องซ่อมแซมเพิ่นว่าซั่นเนาะค่ะ ค่ะ ซั่นบ่ทันให้น้องวัวน้องควายเพิ่นกินเนาะค่ะเนาะ นี่ค่ะ นี่ก็เป็นหญ้าเก่าเนาะค่ะเนาะ หญ้าเนเปียค่ะ เราก็ต้องแต่งไปเรื่อยๆ แล้วเราตัดออกให้เพิ่นขึ้นใหม่เนาะค่ะเนาะ ค่ะ นี่ค่ะ ก็พอมีให้น้องวัวน้องควายกินอยู่เนาะค่ะ ตอนนี้เนาะค่ะเนาะ เราก็ ค่ะ ก็ฝนตก คันแม่นฝนตกดีก็หญ้าเพิ่นก็โป่งทันให้น้องวัวน้องควายเขากินเนาะค่ะ คันแม่นแล้งๆ แบบจั่งซี้ โอ้ยเนาะค่ะ ก็คันหญ้านี่เบิดก็บ่ฮู้ว่าหญ้าที่เฮาตัดไว้สิโป่งทันบ่เนาะค่ะ ค่ะ ตัดออกเนาะค่ะเนาะ ตัดออกแต่งให้เพิ่นได้โป่งใหม่เนาะค่ะ จะได้งามๆ เนาะค่ะเนาะ นี่เป็นหญ้าเก่าเนาะค่ะ ค่ะ ค่ะ เจ้าเมโลเนาะค่ะ น้องหมาของเฮาเพิ่นบ่ยอมกลับบ้านเนาะค่ะเนาะ กลับแต่สามดำเนาะค่ะ สามดำเอาไว้บ่ได้ป่วนเนาะค่ะเนาะ เดี๋ยวย้านเพิ่นถืกเครื่องตัดหญ้าเนาะค่ะ เพิ่นกำลังซนเนาะค่ะ สามดำ แล้วก็เหลือแต่เจ้าเมโลเนาะค่ะ เพิ่นสิบ่ดื้อเนาะค่ะเนาะ เขาก็สินอนถ่าเฮาจั่งซี้นะคะ ค่ะ กลับบ้านพร้อมกันเนาะค่ะเนาะ ค่ะ เจ้าเมโล แม่นบ่เมโล ฮะ จะกลับบ้านพร้อมกันแม่นบ่ ค่ะ เป็นหมาที่เว้ารู้เรื่องเนาะค่ะเนาะ เจ้าเมโลของเฮา ค่ะ แต่มากินขนมเนาะค่ะ ตัวอ้วนตุ๊บตับเลยนะคะ ค่ะ เพิ่นมากินขนม ค่ะ นี่นาข้างๆ เฮาเพิ่นก็เพิ่งหว่านเข้าไปเนาะค่ะเนาะ นี่ค่ะ เข้าเพิ่นกำลังขึ้นเนาะค่ะ นี่ค่ะ ค่ะ ค่ะ บรรยากาศเนาะค่ะเนาะ ตอนแลงๆ แล้วก็ตัดหญ้าได้สองกระสอบแล้วเนาะค่ะเนาะ ค่ะ แต่ทันได้เก็บก็สิได้หลายกระสอบอยู่ดอกค่ะ แต่ทันได้เก็บเนาะค่ะเนาะ เดี๋ยวสิไปลุงบาเก็บหญ้า นี่ค่ะ ค่ะ อันนี้ก็เป็นหญ้ารุ่นเก่าเนาะค่ะเนาะ เฮากำลังแต่สิตัดเพิ่นเนาะค่ะเนาะ หญ้าที่เก่าที่รอดจากแล้งมาเนาะค่ะ นี่ค่ะ แต่ยังบ่สวยเท่าไหร่เนาะค่ะเนาะ เดี๋ยวเฮาต้องแต่งเพิ่นใหม่เนาะค่ะเนาะ แล้วเฮาสิตัดเพิ่นออกใหม่ แล้วก็เอาปุ๋ยคอกมาใส่ให้เพิ่นเนาะค่ะเนาะ ก็เพิ่นสิได้งามๆค่ะ สิได้ตัดให้น้องงัวน้องควายกินต่อไปเนาะค่ะเนาะ แต่หญ้าชนิดนี้น้องควายเพิ่นบ่กินเนาะค่ะเนาะ เพิ่นสิกินแต่ใบมันเนาะค่ะ แต่ว่าน้องงัวเนี่ยเพิ่นสิกินเบิด ถ้าว่าเฮาจะไปปั่นเนาะค่ะเนาะ นี่ค่ะ ใส่เครื่องปั่นเนาะค่ะ มันก็สิละเอียดเนาะค่ะ นะคะ น้องงัวเพิ่นก็มักกินค่ะ ก็คืออ้อยประมาณอ้อยเนาะค่ะเนาะ ก็คือสิหวานก็บ่ฮู้บ่จักเนาะค่ะ แต่น้องงัวเพิ่นมักมากเนาะค่ะ นี่หญ้าเนเปียเนาะค่ะเนาะ นี่ก็อีกเป็นหญ้าชนิดหนึ่งเนาะค่ะเนาะ แต่จำชื่อบ่ได้ เพิ่นสิอ่อนเนาะค่ะเนาะ หญ้าชนิดนี้นี่ค่ะ เพิ่นสิอ่อนค่ะ ต้นเพิ่นแก่แล้ว แต่ว่าเพิ่นสิอ่อนเนาะค่ะเนาะ ค่ะ เฮาก็ปลูกหญ้ามีหลายชนิดเนาะค่ะเนาะ ไว้เลี้ยงน้องงัวควายเฮาเนาะค่ะเนาะ สวนของเฮานี่ก็มีทั้งหญ้าเนเปียค่ะ หญ้าลูซี จินนี่เนาะค่ะเนาะ ค่ะ หลายชนิด แล้วก็หญ้าธรรมชาติแน่ค่ะ ให้เพิ่นเกิดมาในแปลงหญ้าของเฮาเนาะค่ะเนาะ ก็เดี๋ยวตัดให้น้องงัวน้องควายเพิ่นกินผสมกันไปเนาะค่ะ นี่ค่ะ โอ้ คุณยายกำลังจะกลับบ้านเนาะค่ะเนาะ แนมไปไกลๆ คุณยายเพิ่นกำลังเข็นรถกลับบ้านเนาะค่ะเนาะ ขึ้นมาจากสวนพร้าวเนาะค่ะ ค่ะ กำลังกลับบ้านเนาะค่ะ โอ้ เก็บหญ้าได้หลายกระสอบแล้วเนาะ ได้สี่ห้ากระสอบแล้วล่ะ แล้วมื้ออื่นมาตัดต่อ แล้วเฮาสิเก็บจังซี่ล่ะค่ะ เก็บใส่กระสอบแล้วก็เอาไปไว้ให้น้องงัวมื้ออื่นเนาะค่ะเนาะ เฮ็ดจั่งใดแหน่ป้าตัด จ้า เตรียมไว้ มื้ออื่นสิบ่ต้องตัดหลาย แม่นบ่ แม่น แม่น อีกกองหนึ่ง ตัดอีกคือเก่า เพราะว่าบ่พอดอกส่ำนี้เนาะค่ะเนาะ แล้วมื้ออื่นก็สิตัดใหม่ หญ้าแบบนี้เนาะค่ะเนาะ ให้น้องงัวน้องควายกินดีๆ นะคะเนาะ แต่มันชื่อหยัง บ้านเฮาเอิ้นว่าหญ้าดอกขาว งัวเพิ่นกิน อันนี้เป็นหญ้าธรรมชาติเนาะค่ะเนาะ กระสอบอันนี้ก็จะค่ำแล้วนะคะเนาะ ก็เอาตัดส่ำนี้แล้วป้าตัดสิไปปลูกหญ้าต่อนิดหน่อย แล้วก็จะสิเข้าบ้านเนาะค่ะ ค่ำแล้ว ค่ำแล้ว เต็มสอบบ่ป้า พ่อ เต็มแล้วล่ะ อ่ะ นี่ก่อน อ๋อ ก็สิแล้วเนาะค่ะเนาะ ค่ะ เพราะว่าสิค่ำ เฮาก็เดี๋ยวสิตัดต่อใหม่ ได้จักสอบลุงบาส ได้อยู่เจ็ดแปดสอบแล้วครับ เจ็ดแปดสอบเนาะค่ะเนาะ ประมาณนั้น บ่เต็มที่ปานใดดอก บ่เต็มที่ปานใดนะคะ มันหนักเนาะค่ะเนาะ กระสอบใหญ่เนาะจ้ะ นี่ค่ะ นั่นป้าไปให้โตโตเนาะจ้ะ สอบนั่นตอนเช้าเนาะค่ะเนาะ โตโตต้องกินให้อิ่มก่อนออกไปเนาะค่ะเนาะ เพราะว่าเพิ่นสิป่วน คันเพิ่นอิ่มแล้วเนาะค่ะเนาะ โตโตออกไปเพิ่นก็สิเป็นอารมณ์ดีเนาะจ้ะ บ่ป่วนเขาเนาะค่ะเนาะ ค่ะ ค่ำมากแล้ว เฮาก็สิพาลงไปเบิ่งหญ้าที่เฮาซ่อมแซมไว้ว่าเพิ่นออกหน่อหรือยัง ค่ะ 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 นกแก้วน้อยสองโตน่ะก็บ่ทันได้ไปไสมาไสเนาะค่ะเนาะ ก็ยังคงอยู่เนาะค่ะ นี่ค่ะ ไหน ไหน นี่ค่ะ มักยามเฮาตัดหญ้า นี่ตัดหญ้าแล้วยังบ่ทันได้ไปเนาะค่ะเนาะ ยังแล่นเล่นกันอยู่เลยค่ะ นกแก้วน้อย นี่ค่ะ นี่ค่ะ นี่น่าจะเป็นแม่เพิ่นเนาะค่ะเนาะ เพราะว่าสีน้ำตาล ลูก น่าจะเป็นลูกเพิ่นสีดำอยู่นะคะเนาะ แม่นบ่ลุงบาส นกคนละอย่างบ่ เอี่ยมดำกับเอี่ยมอเมริกา อ๋อ ลุงบาสว่านกคนละอย่าง แต่ตระกูลเดียวกันนั่นล่ะ ค่ะ นกเอี่ยงดำกับนกเอี่ยงสาลิกาว่าซั่น ลุงบาสว่า นี่ค่ะ เพิ่นสิชอบมายามเฮาตัดหญ้าเนาะค่ะเนาะ ค่ะ นี่ค่ะ ค่ะ มีอยู่สองคู่นี่แหละค่ะ แต่ว่าดำๆเนี่ยเพิ่นสิมาประจำเนาะค่ะเนาะ ค่ะ ยามเฮาตัดหญ้า หากินแมลง หากินแมงเนาะค่ะเนาะ ยามตัดหญ้านะคะ เพิ่นกินจับๆๆอยู่เนาะค่ะ นี่ค่ะ ไป เดี๋ยวพาไปเบิ่งหญ้าที่ปลูกไว้ มันออกหน่อหรือยังเนาะค่ะเนาะ ไป เราจะพามาเบิ่งที่เราปลูกไว้ เราซ่อมเนาะค่ะเนาะ ก็บ่ได้ไถแล้วนะ รูดหลุมแล้วปลูกเลยเนาะค่ะ นี่ค่ะ กำลังออกเนาะค่ะเนาะ นี่ค่ะ เฮาซ่อมเนาะค่ะ เพราะว่าหญ้าโซนนี้เพิ่นก็ตายเบิดเนาะค่ะเนาะ เพราะว่าน้ำเนาะค่ะเนาะ เฮาตัดต่ำไป าบ่ฮู้เนาะค่ะเนาะ ค่ะ ปลูกหญ้าใหม่ๆ เฮาบ่ฮู้ว่าแบบใดเนาะค่ะ พอได้ช่วงตุลาน้ำเพิ่นสิหลายเนาะค่ะ เฮาเพิ่นตัดหญ้าต่ำแล้วก็เลยเพิ่นเคยตายเนาะค่ะเนาะ ก็เลยมาซ่อมแซม เพิ่นกำลังจะออกเนาะค่ะ ก็ประมาณนี้ล่ะค่ะ เฮาก็ปลูกหญ้าไว้น้องงัวน้องควายเฮาค่ะ เฮาก็สิขอจบคลิปไว้แต่เพียงเท่านี้นะจ๊ะเนาะค่ะ ก่อนจบคลิปเนาะค่ะเนาะ ฝากกดไลค์ กดแชร์ กดติดตามนะจ๊ะ ช่องของเฮาค่ะ เจนน้ำดินแชนแนลค่ะ